চিন্তা কররাম, চ্যানেলটারে কিলান আগাইতাম। ই পর্যন্ত তো 30-35টা ভিডিও অই গেছে চ্যানেলো। বাক্কা টেকা পয়সা খুয়াইছি, টেকা পয়সা খুয়াইয়া তো লুজার অই গেছি, আমি নিঃস্ব অই গেছি। টেকা পয়সা আতো নাই যে। মনিটাইজ পাইলাম, এই বেশি দিন বাকি, বেশি দিন অইছে না, পাইছি। এখন যে আগামীতে যে ভিডিও করতাম, ভিডিও টেকা পয়সা যে কই পাইমু, এই টেনশনে তো আমার জান বাঁচে না। আসলে আমি তো চিন্তা কইরা পাইরাম না, টেকা পয়সা কই পাই। এখন তো আমি ঠিক মতো কাজ না করলেও অইতো না, আমার তো চ্যানেল তো আগাইতে অইবো। সামনে আইছে রমজান মাস, আমি কিলান আগাইতাম, কিলান বালা বালা ভিডিও ছাড়তাম, কিলান দর্শকের মন জয় করতাম। এখন আমার টেকা পয়সা নাই, ইটা তো মানুষে বুঝতো না। আমার তো কাজ চালাই যাইতে অইবো। যেহেতু আমি চ্যানেল খুলছি এমটিএম মঞ্জু তালুকদার মিডিয়া, নামটা তো সেই রকমের নাম, কিন্তু নাম যেরকম কাম ওই রকম অইতে অইবো, নাইলে তো আমি আগাইতে পারতাম না। কারণ দর্শকের তো মন জয়ই করতে অইবো, না করলে তো আমি আগাইতে পারতাম না। আমার আর্থিক অবস্থা খারাপ, ইটা তো আর দর্শকে বুঝতো না। আচ্ছা, দেখি ভাগনারে খবর দেওয়াইয়া আমরা দুইজনে একটা মতামত করি, টেকা পয়সা যেবায় অউক না নে মিলাইমু, মিলাইয়া বালা ভিডিও করার চেষ্টা করমু। দেখিলাই কিলান কিতা করা যায়। কই রে বাবা, শান্ত? আয় রে বাবা, লেখিস না ভাই, আয়। আয় ভাই, আয়। কিতা করিস না, উবা, অনো উবা। কইরাম তোরে, কইরাম, অনো উবা। খালি ইসলাম করে রে বাবা, টেনশনে জান বাঁচে না। তুই খালি টং টাং কর। দেখো, দেখো, পালাই আছে। খালি ইতা করস নে, খালি ফাতলামি করে। ডাকলে দুষ্টামি করস, খালি বালা ছেলের মতো না আইয়া। দেখতে বাপে কিতা তা ডাকছে। হুন রে বাবা, তোরে বুঝাইয়া কইলে তো বুঝস না, খালি শয়তানি করস। তোর দাদা ভাইরে গিয়া ক, আইতো যা, আমি বাসাত আছি, কোন দাদা ভাই? ডাক্তার দাদা ভাই? ডাক্তার দাদা ভাইরে না, আমার টেকা দিতে অইবো। ইখান থাকি অনো টেকা দিয়া কিতা করতে বেটা? যা তোর দাদা ভাইরে গিয়া ক আইতো যা। না, আমার টেকা দাও। টেকা দিয়া কিতা করতে? টেকা দিয়া কিতা করতে? আমি যাইতাম না। টেকা দিয়া কিতা করতে আগে বুঝি। খাইতে না রিস্কা ভাড়া দিতে? রিস্কা ভাড়া দিতে। অনো থাকি অনো রিস্কায় যাওয়া লাগে নি? না, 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 না। কোথায়? তোর যে বাড়িতে ভাড়াই খালি টেকার কাম, ওই খানির টেকা, ওই রিস্কা, অনো থাকি অনো যাইতে আবার রিস্কা ভাড়া লাগে। আচ্ছা যা, রিস্কা ভাড়া দিয়া যাইছি কি? 10 টেকা লইয়া যা, চালা গিয়া কই গিয়া, তোর দাদা ভাইরে আইতো গিয়া, বইয়া দুইজনে একটা যুক্তি পরামর্শ করমু, কিলান কিতা করা যায়। দেরি করিস না, গিয়া কই চালাই আইতো। ধর যা। যে ফুয়ায়ও খালি টেকা পয়সা খরচ করায় আমার। বুঝছি। তোরে রিস্কাতে গেলাম আইছি, কষ্ট দিছি, অনেক মিস করি তোরে আমি। তুই তোর চ্যানেলটার নামটা কো, পাইরাম না বহুত দিন ধরে। ওই দেখ, ওই দেখ, ওই দেখ, এমটিএম। ও, ওটা নি এমটিএম মঞ্জু তালুকদার। তাইতে দেখমু নে, বেশি করে লাইক দিমু নে। বেশি করে লাইক করিস, কমেন্ট করিস, শেয়ার করিস। আচ্ছা। আপনার চ্যানেলে আমিও বেশি বেশি লাইক করি। আচ্ছা, ঠিক আছে, ঠিক আছে। দাদা ভাই, দাদা ভাই, বাবা কিছু লাইতেছে না। দাদা ভাই, দাদা ভাই, বাবা কিছু লাইতেছে না। এ, কিতা বে? কিতা লাগি কইছইন? কিতা দরকার? যাওয়ার লাগি কইছইন নি? আচ্ছা, আচ্ছা, যাইমু নে, দুষ্টামি করিস না। তুই যা বাসাত, আমি আইরাম। যাগি বাসাত, আইরাম আমি। এ, পেপা নিস না বে, পেপা নিস না। যাইমু বে, যাইমু। দাঁড়া, আমি যাইমু একটু পরে। শয়তানে ঘুরে পাঠাইছে রে বা, অত দুষ্টামিও করে। আমি কই কইলাম ও যাইমু, আর আমার পেটটা লইয়া গেল গিয়া। আচ্ছা, তোর বাবার টাইন যাইরাম, দাঁড়া। আমি তোমার আশা করতে করতে বইতে বইতে অনো থাকি আইলাম, আমার ফুয়ারে বানাইলাম। ফুয়ার কথা আর কোনো গুরুত্ব দিলাই না, গেলাই না। আমি কাজে ব্যস্ত বেটা। অনে তো দেখাইবায় রে বা, আমি তো নিঃস্ব অই গেছি, আমার তো সব কিছু খুয়াইলিছি, টেকা পয়সা নাই, অনে তোমরা কাজে ব্যস্ত, অনে গিয়ার দেখাইবায় না। হুনো, কাজে ব্যস্ত আইলাই নে, আমরা একটা পরামর্শ আছিল, মাততে আইলাম নে। বুঝছো নি? ও বেটা, কোনটায় না লিখে ও বেটা, আমারে বিরক্ত করতেছো কেন বেটা? কিতা বেটা বিরক্ত? আমি যাইমু বেটা, পরে যাইমু, আমার কাজ আছে। ডুলাই লিলাই। আমার কাজ আছে বেটা, আমার বুঝছো নি, ইনো। তো মোবাইলটা তো বেটা। পরে যাইমু বেটা, পরে যাইমু। একটা মাত আছে, বালা একটা পরামর্শ, যুক্তি পরামর্শ করবো, আও। পরে যাইমু না বেটা। পরে বেটা। যাইমু না পরে। তুই এবার কিলান করছিস? শয়তান অলাউ মরে বেটা, শয়তান অলাউ মরে। আজকে আমি বিপদো দেখে তোমারে কইছি আইতা, এগুলো আমি শয়তানি কিতা লামাও। শয়তানি আজকে, ইটা যদি কও, হুনো, মা বাবার লগে একটা সম্পর্ক, তুমি আমারে, বান্য আমারে শয়তান কইতা পারো না, আও। যাও, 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 আমি আজকে আর যাইতাম পারতাম নায়। তোমারও বাগনা অনেক কিছু শিকার আছে, অনেক বুঝে। বাগনা অইয়া, আমরার একটা ওয়াইট, মামা বাগনা যে চলতাম, আমার একটা ওয়াইট আছে। এখন যদি কইব, মানুষে কইব যে বাগনা, বাগনায় মামারে শয়তান কইতে, তো এটা কিলান মানুষের মেলতাম পাইতা। তোমারও আজকে আমার শিখাইমু, আমার অনেক কিছু বুঝাইমু, আও মামা, আও। আমরা যুক্তি, আমি টেনশন দেখি একটা যুক্তি পরামর্শ করতাম, কিলান করলে ভালো হইব, কিলান টাকা পয়সা মিলাইতাম। চলো মামা, চলো। আও। দেখি তোমার সমস্যার সমাধান করা যায়নি। তোমার একটা টেবিল একটা কিলান তো ইলাই। টেবিলে কোনা লাগিয়া আমি পড়ে গেছি।